హాయ్ ఫ్రెండ్స్, మీరు చూస్తున్నారు వివన్ ఇన్క్రెడిబుల్ టెక్నిక్ ఎపిసోడ్ 1 ఛానల్కి స్వాగతం. సో ఇవాళ తొందరగా టెక్నిక్ చేద్దాం. ఫస్ట్ నుంచి వచ్చేసరికి మనకి షామీ నుంచి షామీ మీ ల్యాప్టాప్స్ ఇండియాలో లాంచ్ అయిపోతున్నారు తొందరలోని. సో వాటి ఫీచర్స్ ఇవన్నీ ఇంకా ఏం అఫిషియల్గా ఏం చెప్పలేదు, చెప్తే మీకు గ్యారంటీగా అప్డేట్ చేస్తాను. అండ్ వీటి ప్రైజెస్ కూడా ఇంకా ఏం తెలియదు. వీళ్ళు చెప్పేది ఏంటంటే వాళ్ళు గేమర్స్ ని స్టూడెంట్స్ ని టార్గెట్ చేస్తున్నారు, వాళ్ళని ఉద్దేశించే వీళ్ళు తీసుకొస్తున్నారు. సో చూడాలి వీటి ప్రైజ్ ఎలా ఉంటుందో. ఎక్కువ పెడితే మాత్రం వాళ్ళు కొంచెం ఎవరు కొనే ఇదిలో ఉండరు ఎక్కువ పెడితే, ఎందుకంటే చాలా ల్యాప్టాప్స్ ఉన్నాయి. మెయిన్ వీళ్ళు అగైనెస్ట్ వెళ్తుంది డెల్ కి వీటికి. సో చూడాలి ఎలా ఉంటుందో. అండ్ సెకండ్ వచ్చేసరికి మనకి రియల్మీ నుంచి రియల్మీ 5S ఏవైతే ఫోన్స్ ఉన్నాయో వీటికి ఆండ్రాయిడ్ 10 అప్డేట్ అయితే ఇస్తున్నారు. ఆండ్రాయిడ్ 10 అప్డేట్ వీళ్ళు ఒక సెక్యూరిటీ ప్యాచ్ ఇస్తున్నారు. సో ఇంతకు ముందు ఆల్రెడీ మెయిన్ సెక్యూరిటీ ప్యాచ్ అయితే వీళ్ళు రిలీజ్ చేశారు రియల్మీ. సో అన్నీ ఒకసారి చెక్ చేసుకోండి ఎవరైనా రియల్మీ 5 అండ్ రియల్మీ 5S వాడేవాళ్ళు అంటే. అండ్ థర్డ్ వచ్చేసరికి మనకి ఇది కూడా రియల్మీ నుంచి రియల్మీ టీవీస్ అయితే ఇండియాలో లాంచ్ అయిపోతున్నారు తొందరలోనే. వీళ్ళు అగైనెస్ట్ గా ఎంఐకి వెళ్తున్నారు. ఎంఐ పోటీగా తెలిసిందే, ఎంఐ చేస్తే వీళ్ళు అదే చేస్తూ ఉంటారు. సో చూడాలి ఎలా ఉంటుందో. వీళ్ళైతే 2 వేరియంట్స్ తీసుకొస్తున్నారు, 40 ఇంచ్ తోటి 30 ఇంచ్ తోటి. సో వీటి ప్రైస్ రేంజ్ వచ్చేసరికి వీళ్ళు స్టార్టింగ్ టైమ్స్ ₹1 తక్కువ 13,000 పెడుతున్నారు. చూడాలి ఎలా ఉంటుందో టీవీ అరేంజ్. సో మనకి ఫోర్త్ న్యూస్ వచ్చేసరికి మనకి OnePlus నుంచి OnePlus 8 Pro ఆల్రెడీ లాంచ్ అయింది. దాంట్లో అయితే ఒక ఫీచర్ కొత్త ఫీచర్ తీసుకొచ్చారు, కలర్ ఫిల్టర్. అది కొంచెం అందరూ నీటు ఇచ్చేసరికి దాన్ని డిజేబుల్ చేశారు చైనాలో. అండ్ ఇక్కడ కూడా చేస్తామని చెప్తున్నారు. అండ్ ఒక అప్డేట్ అయితే ఇస్తారంట వీళ్ళు. ఆ అప్డేట్ లో దీన్ని అయితే డిజేబుల్ చేస్తామని చెప్తున్నారు. సో ఇదైతే పర్మనెంట్ గా ఏం కాదు, మళ్ళీ ఈ ఫీచర్ అయితే కొంచెం చేంజ్ చేసి జూన్ లో కానీ జూలైలో కానీ మళ్ళీ వీళ్ళు ఒక ఇంకో అప్డేట్ తీసుకొస్తామని చెప్తున్నారు OnePlus వాళ్ళు. సో మనకి ఫిఫ్త్ న్యూస్ వచ్చేసరికి సామ్సంగ్ నుంచి సామ్సంగ్ 2 ఫోన్స్ అయితే రిలీజ్ చేస్తామని చెప్తున్నారు. వాటి ఫొటోస్ కూడా వచ్చాయి, వాటి ఫీచర్స్ కూడా కొన్ని రిలీజ్ చేశారు. సో సామ్సంగ్ గెలాక్సీ M11 అండ్ సామ్సంగ్ గెలాక్సీ M01 ఫోన్స్ కి సంబంధించిన స్పెసిఫికేషన్స్ అయితే మీకు స్క్రీన్ మీద ప్రొవైడ్ చేసి మీరు చూడొచ్చు. సామ్సంగ్ M11 స్పెసిఫికేషన్స్ వచ్చేసరికి ఇలా ఉన్నాయి. స్క్రీన్ డిస్ప్లే వచ్చేసరికి 6.4 ఇంచ్ HD+ డిస్ప్లేతో వస్తుంది, 1.4 ఉంది. అండ్ 4GB RAM 64GB మోడల్ అవుతుంది, 3GB RAM 32GB మోడల్ అవుతుంది. ఇంకా కెమెరా ఫీచర్స్ వచ్చేస్తే 13 మెగాపిక్సెల్ రేర్ కెమెరా ఉంది, అండ్ 2 మెగాపిక్సెల్ డెప్త్ సెన్సార్ ఉంది, అండ్ 5 మెగాపిక్సెల్ వైడ్ యాంగిల్ షార్ట్ తీయడానికి ఒక కెమెరా ఉంది. అండ్ ఫ్రంట్ కెమెరా వచ్చేసరికి 8 మెగాపిక్సెల్తో ఒక కెమెరా ఉంది. అండ్ దీని బ్యాటరీ కెపాసిటీ వచ్చేసరికి 5000 mAh బ్యాటరీ ఇస్తున్నారు. ఫోన్ ప్రైస్ చూస్తే మీరు 4GB RAM 64GB మోడల్కి వచ్చి 12,999 పెట్టారు. అండ్ 3GB RAM 32GB మోడల్కి వచ్చి 10,999 పెట్టారు. అండ్ M01 స్పెసిఫికేషన్స్ వచ్చేసరికి మీకు డిస్ప్లే వచ్చేసరికి 5.7 ఇంచ్ HD+ డిస్ప్లేతో వస్తుంది. అండ్ వాటర్ డ్రాప్ నాచ్ ఉంది, అండ్ 9:9 ఆస్పెక్ట్ రేషియో. అండ్ దీని కెమెరా ఫీచర్స్ వచ్చేసరికి రేర్ కెమెరా 13 మెగాపిక్సెల్ ఉంది, అండ్ 5 మెగాపిక్సెల్ సెల్ఫీ కెమెరా ఉంది. అండ్ దీనికి ఒకటే వేరియంట్ ఉంది, 3GB RAM 32GB స్టోరేజ్. దీనిలో స్నాప్డ్రాగన్ 439 చిప్ అయితే ఉంది. అండ్ దీని ప్రైస్ రేంజ్ చూసుకుంటే 3GB RAM 32GB స్టోరేజ్ అయితే 8,999 అని పెట్టారు. సో ఇవి వీటి స్పెసిఫికేషన్స్ అయితే. అండ్ మన లాస్ట్ న్యూస్ వచ్చేసరికి షామీ నుంచి షామీ మీ బ్యాండ్ 5 ఈ చైనాలో లాంచ్ అయిపోతున్నారు. అండ్ దీని స్పెసిఫికేషన్స్ వచ్చేసరికి 1.2 ఇంచ్ టచ్ స్క్రీన్ OLED డిస్ప్లేతో వస్తుంది. ఇది బ్యాండ్ 4కి సక్సెసర్ అని చెప్పుకోవాలి. బ్యాండ్ 4 పాపులర్ అయింది కాబట్టి దీన్ని తీసుకొస్తున్నారు బ్యాండ్ 5ని. అండ్ ఇది చైనాలో లాంచ్ అయిపోతున్నారు తొందరలోనే, అండ్ మన ఇండియా కూడా తీసుకొస్తారు. అండ్ దీని ప్రైస్ చూసుకుంటే చైనాలో 179 yuan ఉంది, అండ్ దీన్ని మన ఇండియన్ కరెన్సీలో కన్వర్ట్ చేస్తే 1840 రూపీస్ అని ఉంది. సో చూడాలి తీసుకొస్తారా. సో దీంట్లో మెయిన్ వీళ్ళు హైలైట్ చేస్తుంది ఏంటంటే దీంట్లో అమెజాన్ అలెక్సా అయితే ప్రొవైడ్ చేస్తున్నారంట. సో దాన్ని ఎక్కువ వీళ్ళు హైలైట్ చేస్తున్నారు. సో ఇవి వీటి స్పెసిఫికేషన్స్. ఫ్రెండ్స్ ఇది వాళ్ళ టెక్ న్యూస్. సో మా ఛానల్ ఫాలో అవుతాను ఉండండి, ప్రతిరోజు లేటెస్ట్ న్యూస్ మీకు ప్రొవైడ్ చేస్తూనే ఉంటాను. మా ఛానల్ ఫాలో అవుతాను ఉండండి డైలీ. అండ్ నెక్స్ట్ టెక్ న్యూస్ లో కలుద్దాం అందరం. అంటిల్ దెన్ స్టే హోమ్, స్టే సేఫ్. అందరు జాగ్రత్తగా ఉండండి ఇళ్లలోనే. టెక్ న్యూస్ ఫాలో అవుతాను ఉండండి, అండ్ రేపు కలుద్దాం అందరం. సేఫ్ అండ్ టేక్ కేర్ ఆఫ్ యువర్ సెల్ఫ్. బాయ్.